హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ గోండి మీద ఉంటుంది. ఒకసారి వీడియో చూడండి ఫ్రెండ్స్. వీడియో చూస్తే సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో ఒకసారి డెమో చూడండి. ఆందాడే దుడుకునే నన్ను బోరో నా సంగు ఆందాడే ఆందాడే దుడుకునే నన్ను బోరో నా జులుకు ములుకాల్దే నిమవాయ కాల్దే నిమవాయ నా సంగు జులుకు ములుకాల్దే నిమవాయ నా. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఖచ్చితంగా లైక్ కొట్టడం మాత్రం మర్చిపోకండి. ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. ఇలా ఒక ఫోటో మిస్ కాకుండా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. ఇలా వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. నా కోసం లైక్ కొట్టడం మర్చిపోకండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటోని ఒక్కటే ఫోటోకి యాడ్ చేసుకోండి. ఈ ఎఫెక్ట్ ఫస్ట్ ఫోటో ఉంది కదా, దీనికి మాత్రమే ఆ ఎఫెక్ట్ యాడ్ చేసుకోండి. సో యాడ్ చేసుకున్నారుగా, బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఏం చేస్తారంటే 2 ఫొటోస్కి యాడ్ చేసుకుంటూ ఇక్కడ చిన్న సైజ్ 2 ఫొటోస్ ఉంటాయి కదా, మొత్తం చివరి వరకు ఒకటే ప్రాసెస్. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేయాలి, ఒక ఫోటో వదిలేయాలి. కంటిన్యూగా ఒకటే ప్రాసెస్ ఫ్రెండ్స్, చివరి వరకు సేమ్. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయండి, 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేయండి. ఇలా కంటిన్యూగా చివరి వరకు కంటిన్యూగా ఇలాగే చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేయడం. సింపుల్గా ఉంటుంది వీడియో, కానీ ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి మీ ఏదైనా ఫొటోస్ కావచ్చు, ఫొటోస్ యాడ్ చేసి చూడండి, మీరే అంటారు బాగుందని. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. మొత్తం కంప్లీట్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు చివరిగా ఒక ఫోటో, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోండి. సో కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి, వీటిని ఒక్కొక్క ఫోటో వదిలేసాంగా, ఆ ఫొటోస్ని యాడ్ చేసుకుంటూ చివరి వరకు సేమ్ ప్రాసెస్. ఇది కూడా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో ఫెస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో ఫెస్ట్. ఇలా కంటిన్యూగా చివరి వరకు చేసుకోండి ఫ్రెండ్స్. ఇలా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా మంచిగా చూసుకుంటూ యాడ్ చేసుకోండి. సో ఇలా ఒక ఫోటో మిస్ కాకుండా చేసుకోండి. కంటిన్యూగా మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు దీనికి కలర్ యాడ్ చేద్దాం. సో 5 నుంచి 3 ట్యాప్ చేసి కాపీ చేసుకోండి. 3 కాదు 5 ఉంటాయి. కాపీ 5 లేయర్స్. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే
ఇప్పుడు ఇక్కడ పేస్ట్ చేసుకోండి, 5 లేయర్స్ పేస్ట్. ఇప్పుడు చూడండి ఎలా వచ్చిందో, కలర్ అన్నీ చేంజ్ అయినాయి ఫ్రెండ్స్. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. నా కోసం ఒకే ఒక లైక్ కొట్టండి. వీలైతే ఇంకొకరికి షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.